이렇게. 저리 가. 맙소사. 여기가 놀이터네? 가. 이놈들. 얼른 가. 이놈들. 저리 가. 빨리. 우뭇가사리 할머니 가. 우뭇가사리 작업하고 있는데 빨리. 또 저 녀석 팥요 녀석이 자장구죠. 팥 나는만 당구고. 얼루가 얼루가 그러지 마. 안돼 이리 와. 여기서 놀자. 할머니한테 가면 안돼. 장난감 하나 줘야 되겠다. 또 간다. 어슬렁 또 봐. 페트병으로 탕탕 두들기면 알아듣던데.